ফটিয়া, জমরিয়া মাদ্রাসা এক্কান নাই নি? ইয়ানর ধাগে আমির ভান্ডারর ফাশদি হযরত শেরে বাংলা হুজুরর ওয়াইজ। এহন ওয়াবি অল তো সাম্মা, ইত্তুন আরাম নাই। ভিতরে ভিতরে ফাখানা ফাতরে দের গই, কেন গইজ্জুম, আজিয়া গাইল দিবো দে, কেন গইজ্জুম। আল্লামা শফিউর রহমান হাশেমী সাব, দারুল উলুমর বড় মুহাদ্দিস এবং দারুল উলুমর মুহাদ্দিস এবং জামে মসজিদর খতিব, এ যুগত চট্টলার উগ্গো বড় আলেম। ইবার মাজার ফৌজদারহাট। ইবা আল্লামা হাশেমী সাব হুজুরর নানা বুলি হঅর বউত কিয়া। শফিউর রহমান হাশেমী সাব। ইবারে যাইয়েরে ধইজ্জে ওয়াবি অলে। হদ্দে হুজুর, তে হদ্দে হুজুর, শেরে বাংলা হুজুররে হইবেন দে আজিয়ে এক্কানা ইমানর ওয়াইজ ন গরিবার লাই, আমলর ওয়াইজ গরিবার লাই। হুজুর, নমাজর ওয়াইজ, রোজার ওয়াইজ, হজর ওয়াইজ, যাকাতর ওয়াইজ গইল্লে আঁরা বেগ্গুন ওয়াইজত যাইয়ুম, এক্কানা আকিদার ওয়াইজ ন গইত্তো হইবেন। তো শফিউর রহমান হাশেমী সাব বলে কেনে কেনে শেরে বাংলা হুজুরর লয় দেখা অইয়ে। হদ্দে বা বাজি, আজিয়া মাহফিল হডে? হদ্দে আজিয়া ফইট্টে মাদ্রাসার ঢাকে। বাজি, আঁই এক্কান হতা হইলে রাখিবে নি কি? হদ্দে আজিয়া এক্কানা আমলর ওয়াইজ গইজ্জুন, আকিদার ওয়াইজ ন গইজ্জুন। ইতারা ওয়াবি অল বলে বেগ্গুন অনর ওয়াইজত আইবো। হুজুর হদ্দে নে, হদ্দে আচ্ছা, অনে বুড়া মানুষ, হতা হঅর হইয়ুন, এনে আর এক্কুন দিন। হুজুর গুসসা উডি ধইজ্জে, ইন্নাস সালাতা তানহা আনিল ফাহশাই ওয়াল মুনকার। এই নমাজর ফজিলত বয়ান গইত্তে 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 সাইদে বাপ ওয়াবি অল আইদ্দে বলে উরু উরু উরু। এক চকুর ফথ, এক চকুর ফথ। হুজুর তো থিয়াই ওয়াজ গইত্তো। এডে বউত মুরব্বি অল আছে, শেরে বাংলা হুজুররে দেইক্যে দে এইল্লা মুরব্বি এডে আছে। ওয়াজ শেষ গরি হুজুর এক্কান বুদ্ধি খাটাইল। হদ্দে আজিয়া মারহাবায় ফইত্তাম ন। মারহাবায় ফইল্লে তিন তাইবো। ওবা, সালাম, বেগ্গুন নবীরে সালাম দি, ইয়া নবী, সালাম। থিয়াই গিয়ে। এহন ওয়াবি বেগ্গুন থিয়াই ন গিয়ে। থিয়াই ইয়া সুন্নি অল থিয়াই রইয়ে ফরে, ওয়াবি অল সুস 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 যারগই। তারা শর্ত দিয়ে দিয়ে হুজুর ফালন গইজ্জে, কিন্তু তারা হুজুরর লয় শর্ত ফালন গইজ্জে না, তারা উগ্গা অইয়ে মিলাদ কিয়াম গইজ্জে না, বেগ্গুন ধাই যারগই। হত্তর বেওয়াফা, হত্তর মুনাফেক, আল্লাহ চিন্তা গরো। হুজুরে মুনাজাত গরি ঘরত গেইয়্যে। তাহাজ্জুদর নামাজ ফইত্তো, ফুরানা বুজুর্গ আলেম অল ওয়াইজ গইল্লো, তারা তাহাজ্জুদ ফইত্তো। তাহাজ্জুদ ফরিয়েরে হুজুর শুইয়্যে। সাইদে বলে, আঁর নুরুন নবী রাগান্বিত অবস্থাত আইয়েরে, উগ্গা বেত দি, ফাত, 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 তিন্নো বাড়ি মাইজ্জে দে উল্টো ফুল্টো শেরে বাংলা হুজুররে মারিয়েরে বলে, নবীর চকুর ফানি টলমল গরের। ও শেরে বাংলা, অনে যদি চট্টগ্রামর আনাচে কানাচে ওয়াইজ গরো, আঁই নবী মদিনা শরীফ ন থাকি, অনে যিয়ানদি ওয়াইজ গরো, ইয়ানদি হাজির থাকি। আজিয়া ওয়াবি অলরে খুশি গরিবার লাই আঁরে ফেরেশান কিল্লা গইজ্জো হঅ, আঁরে ইসলাম কিল্লা ন দিলা হঅ, এতাল্লাই তোঁয়ারে শাস্তি দিবার লাই আইস্যি দে। বেত্ত বলে লইয়েরে হুজুর গিয়ে গই। শেরে বাংলা হুজুর উডিয়েরে, কেয়ারে দেহাইতো ন ফারে ফিছদি, ফোরাদ্দে বলে সীমার বারা ফোরার। তার মানে তিনুয়া বাড়ির জখম অই গিয়ে। ফোরার। শেষ প্রান্তে উডি আর কি নমাজ কালাম ফরের, হাঁদের, নবীরে কেনে রাজি গইজ্জুম হাঁদের, ফজর অইয়্যে, গিরিস্তিরে ডাইক্যে। দে, আঁরে তোরা চা নাস্তা ন দিস, আঁই তোরাত্তু কিছু ন হাইয়ুম। আঁই যাইয়ুম গই, তবে এই কামরান তোরা হেফাজত গরি রাখিস, এডে হনো রকমর বেয়াদবি ন গরিস, এডে আঁর নুরুন নবী তশরিফ আইন্যে। গেইয়্যে গই। যাইয়েরে জমিয়ত, অর্থাৎ বড় মসজিদ, জামে মসজিদর সিঁড়ি দি উডে, ওই বলে নামের হাশেমী সাব, শফিউর রহমান হাশেমী সাব। ও বাবাজি, আইস্যো না, বাবাজি, আইস্যো না। ও বাপ রে বাপ, কি ওয়াইজ গইল্লা হালিয়ে ফটিয়ে। ওয়াবি অলর তারিফে খুশবু অই গিয়ে চট্টগ্রাম গোডা। ইতারার বলে রুহ খোয়াই ফেলাইয়্যো হালিয়ে। নমাজর ওয়াইজ দিয়েরে বলে রুহ খোয়াই ফেলাইয়্যো। ইতারা যাইয়েরে হইয়্যে দে নাকি। হদ্দে রুহ খোয়াই গেলে তো জানাজা ফরন ফরে, মানে দুয়া উগ্গা জানাজা ফইজ্জো না। হদ্দে মা আঁর বাজি কি হঅ? হদ্দে না, হতা দরকার হই দেরি। অনে জানাজা দুয়া উগ্গা ফইজ্জো না। তো গোসা ভিতরে ভিতরে। হদ্দে ইয়ান কিল্লা হদ্দে, ন হইয়ুম না। রুহ অইলে তো জানাজা ফরন ফরে। তইলে ওহাবি অল খুশি অইয়ে হদে, অনেক খুশি অইয়ে হদে, হদে চট্টগ্রামর মানুষ বেগ্গুন খুশি অইয়ে হদে, হদে বেগ্গুন খুশি অইয়ে, কিন্তু সোনার মদিনার রসুল নাখুশ অইয়ে। অনত্তে কি দলিল আছে? হদে শেরে বাংলা তো দলিল ছাড়া কোনো কথা ন হয়। চাইবা না, দলিল লইবা না, আইয়ো। ফিছেদি আঁর হুত্তা উল্টো। বাড়ি মা তিন্ন বাড়ি বলে লাল লাল অইয়েরে জখম অই। অবাজি, অনরে হনে মাইজ্জে দে? হদে খালি অনর কথা উন্নি দেই। ওহাবিরে খুশি গইত্তাম যাই, অনরে খুশি গইত্তাম যাই, নবী নাখুশ অইয়ে দে। আঁরে শাস্তি দিয়ে দে আঁর নবীয়ে। শফিউর রহমান হাশেমী বলে বেড়াই ধরি হদ্দে, বাপ, দুনিয়াত আলেম বউত দেক্কি, অনর ডইল্যা একজন আশিকে রসুল আলেম আঁই ন দেকি। বাপ রে বাপ, অনে আঁর উঅর নবী যদি অনর উঅরে এডিল্যা রাগ অইয়ে দে অয়, আঁর উঅরে হডিল্যা রাগ অইয়ে হঅ, আঁই খালি নবীর চেহারা কেনে দেখাইয়ুম হঅ, আঁরে এক্কানা মাফ গরি দঅ, আর আঁই আর জীবনত হনোদিন অনরে বাধা দিতাম ন। আঁই শেরে বাংলারে আজিয়া চিন্নি দে, হত্ত বড় আশিকে রসুল। তাহলে হইতে, অনরা বেগ্গুনে শেরে বাংলা সরে মহব্বত গরো, আঁই জানি।